वेलकम टू माय चैनल लावण्या मैथमेटिक्स वीडियो लो मनम क्लास टेंथ टेक्स्ट बुक लो उन्ना चैप्टर्स चूद्दामु एंड मा चैनल एवरैना फर्स्ट टाइम चूस्तुन्नट्लयिते मा चैनल नी सब्सक्राइब चेसुकोंडी अलागे ई वीडियो नी 10th क्लास स्टूडेंट्स की शेयर चेयंडी। सो ई रोज वीडियो लो मनम एपी क्लास 10th मैथ्स चैप्टर्स चूद्दामु। सो अंदुलो फर्स्ट चैप्टर मनं चूसिनट्लयिते चैप्टर 1 रियल नंबर्स। सो मन की चैप्टर 1 रियल नंबर्स उन्नांदी। सो ई चैप्टर 1 रियल नंबर्स लो मन देनि गुरिंची ए कॉन्सेप्ट्स डिस्कस चेस्तामो चूद्दाम। यूक्लिड्स डिविजन लेम्मा, एलसीएम एंड एचसीएफ थ्रू प्राइम फैक्टराइजेशन, फंडामेंटल थ्योरम ऑफ अरिथमेटिक, रेशनल नंबर्स एंड देयर डेसिमल फॉर्म्स, टर्मिनेटिंग एंड नॉन टर्मिनेटिंग डेसिमल्स, जनरल फॉर्म ऑफ द डिनोमिनेटर ऑफ टर्मिनेटिंग डेसिमल, इर्रेशनल नंबर्स, लॉगरिथम्स, प्रॉपर्टीज ऑफ लॉगरिथम्स। सो ई कॉन्सेप्ट्स अनेदी मनम चैप्टर 1 रियल नंबर्स लो अनेदी नेर्चुकुंटाम। नेक्स्ट चैप्टर 2 चूद्दाम। सो चैप्टर 2 चूसिनट्लयिते मनकि चैप्टर 2 लो सेट्स। सो ई सेट्स अनेदी मीकु बेसिक्स अन्नमाट। सो इंदुलो मनकि कॉन्सेप्ट ऑफ ए सेट, वेल डिफाइंड कलेक्शन, रोस्टर फॉर्म, सेट बिल्डर फॉर्म, टाइप्स ऑफ सेट्स, रिप्रेजेंटेशन ऑफ सेट्स, वेन डायग्राम्स, बेसिक ऑपरेशंस ऑन सेट्स, फंडामेंटल थ्योरम ऑन सेट्स। सो ई कॉन्सेप्ट्स अयिते मनं ई सेट्स अने दांट्लो नेर्चुकुंटाम एंड ई सेट्स अने चैप्टर चाला ईजीगा उंटुंदी। एंड नेक्स्ट चैप्टर चूद्दाम। सो नेक्स्ट चैप्टर वच्चेसि पॉलिनोमियल्स। सो मनकि ऑलरेडी पॉलिनोमियल्स अंटे तेलुसु। सो ई पॉलिनोमियल्स लो मनं ए कॉन्सेप्ट्स डिस्कस चेस्तामंटे डिग्री ऑफ ए पॉलिनोमियल, वैल्यू ऑफ ए पॉलिनोमियल, geometric meaning of the zeros of a polynomial, graphical representation of a quadratic polynomial, relation between zeros and coefficients of a polynomial, cubic polynomial and division algorithm for polynomial. So ee polynomials lo ee concepts anni kuda manam discuss chestamu. And chapter 4 chusinatlayite chapter 4 manki pair of linear equations in two variables. सो ఈ పేర్ ఆఫ్ లీనియర్ ఈక్వేషన్స్ ఇన్ టూ వేరియబుల్స్ లో మనం లీనియర్ ఈక్వేషన్స్ గురించి, పేర్ ఆఫ్ లీనియర్ ఈక్వేషన్స్, కన్సిస్టెంట్ అండ్ ఇన్కన్సిస్టెంట్ ఈక్వేషన్స్, మెథడ్స్ టు సాల్వ్ పేర్ ఆఫ్ ఈక్వేషన్స్, సొల్యూషన్స్ టు పేర్ ఆఫ్ ఈక్వేషన్స్, సో ఈ కాన్సెప్ట్స్ అనేది డిస్కస్ చేస్తాము. మనం క్లాస్ 9th లో మనం వన్ వేరియబుల్ నేర్చుకుంటాం అండ్ క్లాస్ 10th లో మనం టూ వేరియబుల్స్ అనేది నేర్చుకుంటాం. సో నెక్స్ట్ చాప్టర్ చూసినట్లయితే మనకి చాప్టర్ 5 क्वाड्रेटिक इक्वेशन्स। सो ई क्वाड्रेटिक इक्वेशन्स लो मनं एं नेर्चुकुंटामंटे डेफिनेशन ऑफ क्वाड्रेटिक इक्वेशन्स, स्टैंडर्ड फॉर्म ऑफ ए क्वाड्रेटिक इक्वेशन्स, फैक्टराइजेशन, फैक्टराइजिंग ए क्वाड्रेटिक इक्वेशन बाय स्प्लिटिंग द मिडिल टर्म, फैक्टराइजिंग ए क्वाड्रेटिक इक्वेशन बाय रिड्यूसिंग इट टू स्क्वेयर फॉर्म्स, रूट्स ऑफ ए क्वाड्रेटिक इक्वेशन, सॉल्यूशन ऑफ ए क्वाड्रेटिक इक्वेशन बाय कंप्लीटिंग द स्क्वेयर्स मेथड, कर्व ऑफ ए क्वाड्रेटिक इक्वेशन, डिस्क्रिमिनेंट ऑफ ए क्वाड्रेटिक इक्वेशन, नेचर ऑफ रूट्स ऑफ ए क्वाड्रेटिक इक्वेशन। सो इन कॉन्सेप्ट्स अनेवि मनं ई क्वाड्रेटिक इक्वेशन लो अनेदि नेर्चुकुंदाम. नेक्स्ट चैप्टर चूसिनट्लयिते चैप्टर 6 प्रोग्रेशन्स. सो ई प्रोग्रेशन्स कूडा मीकु न्यू अंड ई प्रोग्रेशन्स लो मनकु उन्न कॉन्सेप्ट्स एंटंटे पैटर्न्स, अरिथमेटिक प्रोग्रेशन, nth term of an arithmetic progression, sum of n terms of AP, geometric progression, nth term of geometric progression. So ee concepts anni kuda manam ee chapter 6 progressions lo anedi cheptamu. And next chapter 7 chusinatlayite manaki coordinate geometry. Ee coordinate geometry lo manukuna concepts entante location of a point in a coordinate coordinate plane, points on axis, distance between two points, collinear points, section formula, concurrent points of a triangle, points of trisection, area of a triangle, Heron's formula, slope of straight line. So ee coordinate geometry lo mana ee concepts aithe chustamu and ee coordinate geometry totally manaki formulas based anamata. Ee formulas vaste manaki chapter anedi simple ga aipothundi. And chapter 8 chusinatlayite manaki similar triangles anevi unnai. సో ఈ సిమిలర్ ట్రయాంగిల్స్లో మనం ఏ కాన్సెప్ట్స్ నేర్చుకుంటాం? సిమిలర్ ఫిగర్స్, సిమిలర్ పాలిగాన్స్, రెగ్యులర్ పాలిగాన్స్, స్కేల్ ఫ్యాక్టర్, సిమిలారిటీ ఆఫ్ ట్రయాంగిల్స్, బేసిక్ ప్రపోర్షనాలిటీ థీరం అండ్ ఇట్స్ ఇన్వర్స్, కన్వర్స్ అండ్ డివైడింగ్ ఏ లైన్ సెగ్మెంట్ ఇన్ ద గివెన్ రేషియో, క్రైటీరియా ఆఫర్
similarity of triangles and AAA and SSS, SAS congruency and areas of similar triangles, Pythagoras theorem, Bayesian theorem and statement negative converse. So ee concepts aithe mana similar triangles nu nechukundam and ee similar triangles based on theorems matram. Theorems anevi chaala important and theorems मन की 3 to 4 theorems अने उठाई. अंड नेक्स्ट चाप्टर चूस मन की टैंजेंट्स एंड सीकेंट्स टू ए सर्किल. सो ई टैंजेंट्स एंड सीकेंट टू ए सर्किल मन को ना कॉन्सेप्ट्स मीनिंग ऑफ सीकेंट एंड टैंजेंट नंबर ऑफ टैंजेंट्स टू ए सर्किल टैंजेंट रेडियस एंगल बिटवीन रेडियस एंड टैंजेंट कंस्ट्रक्शन ऑफ अ टैंजेंट लेंथ ऑफ द टैंजेंट टैंजेंट ड्रॉन फ्रॉम द सेम पॉइंट सेगमेंट ऑफ अ सर्किल एरिया ऑफ सेगमेंट ऑफ अ सर्किल. सो ई कॉन्सेप्ट्स अयिते मनम ई चैप्टर लो नेर्चुकुंटाम अन्नमाट. ई चैप्टर लो मनम टैंजेंट सीक्वेंस डेफिनेशन्स नेर्चुकुंटाम अंड मेन गा टैंजेंट्स गुरिंचि ఈ చాప్టర్లో మనం డిస్కస్ చేసుకుందాం. అండ్ చాప్టర్ 10కి వచ్చేసరికి మనకి చాప్టర్ 10లో మెన్సురేషన్ అయితే ఉంది. ఈ మెన్సురేషన్ కూడా ఫార్ములా బేస్డ్ చాప్టర్ అన్నమాట. ఫార్ములాస్ వస్తే ఈ చాప్టర్ అనేది సింపుల్ అయిపోతుంది. సో ఇందులో మనకున్న కాన్సెప్ట్స్ ఏంటంటే ఎల్ఎస్ఏ టిఎస్ఏ అండ్ వాల్యూమ్ ఆఫ్ సాలిడ్స్ సర్ఫేస్ ఏరియా ఆఫ్ ద కాంబినేషన్ ఆఫ్ సాలిడ్స్ వాల్యూమ్ ఆఫ్ కాంబినేషన్ ఆఫ్ సాలిడ్స్ కన్వర్షన్ ఆఫ్ సాలిడ్స్ ఫ్రమ్ వన్ షేప్ టు అనదర్. సో ఈ కాన్సెప్ట్స్ అయితే మనకి మెన్సురేషన్లో ఉంటాయి. అండ్ చాప్టర్ 11 చూసినట్లయితే మనకి ట్రిగ్నోమెట్రీ. ట్రిగ్నోమెట్రీలో మనకున్న కాన్సెప్ట్స్ ఏంటంటే నేమింగ్ ద సైడ్స్ ఇన్ ఏ రైట్ యాంగిల్ ట్రిగ్నోమెట్రిక్ రేషియోస్ ఆఫ్ సమ్ స్పెసిఫిక్ యాంగిల్స్ ట్రిగ్నోమెట్రిక్ రేషియోస్ ఆఫ్ కాంప్లిమెంటరీ యాంగిల్స్ ట్రిగ్నోమెట్రిక్ ఐడెంటిటీస్. సో ఈ కాన్సెప్ట్స్ అయితే మనకి ఈ చాప్టర్ 11 ట్రిగ్నోమెట్రీలో అనేవి ఉంటాయి. సో ఈ ట్రిగ్నోమెట్రీ అనేది చాలా ఇంపార్టెంట్ చాప్టర్ అండ్ మనకి ఫర్దర్గా కూడా ఫర్దర్ క్లాసెస్లో కూడా మనకి ఇది రన్ అవుతుంది. అండ్ దిస్ ఈజ్ ద బేసిక్స్ ఫర్ ద ట్రిగ్నోమెట్రీ మనకి క్లాస్ 10లో ఇచ్చారు. సో ఈ చాప్టర్ అనేది చాలా ఇంపార్టెంట్ అండ్ మనకి ఫర్దర్ క్లాసెస్లో ఈ చాప్టర్ తెలిస్తేనే మనం ఫర్దర్గా షూట్అవుట్ చేయగలం దేన్నైనా. అండ్ ఈ చాప్టర్ అనేది వెరీ ఇంపార్టెంట్. అండ్ చాప్టర్ 11 చూసాము. నా చాప్టర్ 12 చూసినట్లయితే మనకి అప్లికేషన్స్ ఆఫ్ ట్రిగ్నోమెట్రీ ఉంది. సో అప్లికేషన్స్ ఆఫ్ ట్రిగ్నోమెట్రీలో మనకున్న కాన్సెప్ట్స్ ఏంటి? లైన్ ఆఫ్ సైట్, యాంగిల్ ఆఫ్ డిప్రెషన్, యాంగిల్ ఆఫ్ ఎలివేషన్, అప్లికేషన్స్ ఆఫ్ ట్రిగ్నోమెట్రిక్ రేషియోస్. సో ఈ కాన్సెప్ట్స్ అనేది మనకి అప్లికేషన్స్ ఆఫ్ ట్రిగ్నోమెట్రీలో ఉన్నది. సో మనకి అప్లికేషన్స్ ఆఫ్ ట్రిగ్నోమెట్రీ ఎప్పుడు ఈజీ అవుతుందంటే మనకి ట్రిగ్నోమెట్రీ ఫుల్గా రావాలి. సో ట్రిగ్నోమెట్రీ అనే చాప్టర్ మనకి ఫుల్గా వచ్చినట్టయితే ఈ అప్లికేషన్స్ ఆఫ్ ట్రిగ్నోమెట్రీ మనకి చాలా సింపుల్ అయిపోతుంది. ఎందుకంటే దానికి దీనికి రిలేషన్ ఉంటుంది కాబట్టి ఆటోమేటిక్గా ట్రిగ్నోమెట్రీ వస్తే అప్లికేషన్స్ ఆఫ్ ట్రిగ్నోమెట్రీ వెరీ ఈజీ అయిపోతుంది అన్నమాట. నెక్స్ట్ చాప్టర్ 13 చూసినట్లయితే మనకి ప్రాబబిలిటీ. సో ఈ ప్రాబబిలిటీ కూడా మనకి న్యూ అండ్ వెరీ సింపుల్ చాప్టర్. సో ఇందులో మనకున్న కాన్సెప్ట్స్ ఏంటంటే ఎక్స్పెరిమెంటల్ ప్రాబబిలిటీ, క్లాసికల్ ప్రాబబిలిటీ, ప్రాబబిలిటీ ఆఫ్ ఎన్ ఈవెంట్, కాంప్లిమెంటరీ ఆఫ్ ఎన్ ఈవెంట్, శాంపిల్ స్పేస్, ప్రాబబిలిటీ ఆఫ్ ఎ సర్టెన్ ఈవెంట్, ప్రాబబిలిటీ ఆఫ్ ఎన్ ఇంపాసిబుల్ ఈవెంట్, అప్లికేషన్స్ ఆఫ్ థియరీ ఆఫ్ ప్రాబబిలిటీ. సో ఈ కాన్సెప్ట్స్ అయితే మనం ప్రాబబిలిటీలో చూస్తాము. అండ్ ఇది చాలా సింపుల్ చాప్టర్ అండ్ వీ కెన్ ఇందులో ప్రాబ్లమ్స్ మనం 100% షూర్గా షూట్అవుట్ చేయొచ్చు. నెక్స్ట్ చాప్టర్ 14 చూద్దాం. సో 14 చాప్టర్లో మనకి స్టాటిస్టిక్స్ అయితే ఉంది. ఈ స్టాటిస్టిక్స్లో మనకున్న కాన్సెప్ట్స్ ఏంటంటే మీన్ అండ్ మెథడ్స్ ఆఫ్ ఫైండింగ్ మీన్, డైరెక్ట్ మెథడ్, అస్యూమ్డ్ మీన్ మెథడ్, ది స్టెప్ డీవియేషన్ మెథడ్, మోడ్ ఆఫ్ ఎ గ్రూప్డ్ డేటా, మీడియన్ ఫర్ ఎ గ్రూప్డ్ డేటా, క్యుములేటివ్ ఫ్రీక్వెన్సీ డిస్ట్రిబ్యూషన్ కర్వ్ అండ్ మీడియన్ ఆఫ్ గ్రూప్డ్ డేటా ఫ్రమ్ ఇట్స్ గ్రాఫ్. సో మనకి ముందు క్లాసెస్లో మనం మెయిన్ మీడియన్ మోడ్ అనేది ఫైండ్ అవుట్ చేసాము. కానీ మనం ఫైండ్ అవుట్ చేసింది అన్గ్రూప్డ్ డేటాకి. కానీ మన క్లాస్ 10లో మనకి గ్రూప్డ్ డేటాకి ఎలా ఫైండ్ చేయాలో, మెయిన్ మీడియన్ మోడ్ ఎలా ఫైండ్ చేయాలో ఈ క్లాస్లో మనం నేర్చుకుంటాము. సో ఈ చాప్టర్ 14 అనేది స్టాటిస్టిక్స్. సో చూసాం కదా మనకి ఏపీ క్లాస్ 10 మ్యాథ్స్ టెక్స్ట్ బుక్లో మనకి ఎన్ని చాప్టర్స్ అయితే ఉంటాయి అండ్ నేమ్స్, వాటి నేమ్స్ అండ్ ఏ కాన్సెప్ట్స్ డిస్కస్ చేస్తామో కూడా చూసాం కదా. నెక్స్ట్ వీడియోలో మరింత ఇంట్రెస్టింగ్ వీడియోతో మేము ముందుంటాం. అంటిల్ దెన్ టేక్ కేర్. అండ్ మా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోని 10th క్లాస్ స్టూడెంట్స్కి షేర్ చేయండి. థ్యాంక్ యూ.